슈크림 딸기입니다. 오늘은 이 저와 액기를 슈크림 딸기와 같이 액기를 만들어볼 거예요. 근데 한 번씩 돌아가면서. 그래서 가위바위보 먼저 할까요? 가위바위보! 제가 이겼어요. 일단 저부터 보여드릴게요. 이게 흐르기가 잘 돼요. 하지만 여기는 학교 운동장이에요. 제목으로 올라갈 건데 그냥 주의사항으로 말씀드렸어요. 이게 캔치제몬이에요. 근데 약간 제가 원하던 느낌이에요. 만져보실래요? 만져보실래요? 알겠어요? 액계가 제가 진짜 겁나게 좋아요. 대박이에요. 네. 액기도 잘 만드는 끈이 제 친구입니다. 하지만 유튜브를 할 때는 저랑 같이 찍어야 됩니다. 항상 저랑 같이 찍어요. 저번에도 같이 찍은 거 올라갔어요. 보셨으면 제 구독과 좋아요 꾹꾹꾹. 그 다음은 자 이제 가풍을 보여드릴게요. 한 번 더. 그리고 가풍쇼 하나 둘셋. 이제 제가 만져보도록 하겠습니다. 기다리세요. 네. 통에 넣기가 힘들어요. 이제 제가 만져보도록 하겠습니다. 안녕하세요. 슈크림 딸기 친구 쭈나라고 합니다. 이번엔 제가 먼저 볼 건데요. 흐르기부터 보겠습니다. 흐르기는 괜찮은 편이에요. 와 초록색이 진짜 예쁘네. 진짜 이쁘네 이거. 톤이에요. 근데 이게 톤이 잘 안 떨어져요. 처음에 샀을 때는 손에 좀 묻어가지고 사기인 줄 알았는데 사기 펜인 줄 알았는데 계속 만져보니까 가만히 좀 냅둬보세요. 이렇게 좀. 네. 뭉쳐서 가만히 냅둬보실래요? 가만히 냅둬봐요. 진짜 초록초록한 게 진짜 예쁘죠? 몰딩은 잘 안 돼요. 단연의 캔치제몬이니까요. 굿! 가품은 잘 되는 편이에요. 이제 딴 거 보여드려야죠. 이게는 조금씩 너무 고마워요. 와 느낌 좋은데요? 그리고 여기가 학교 운동장이라 좀 이거 좀 좁아요. 얘가 그런 점 좀 양해 부탁드리고요. 그리고 딸기 슈크림님 액계랑 제 액계랑 한 여 정도 조금 섞어보는 게 어떨까요? 안 돼요. 알겠습니다. 그 통은 어쩌려고요? 개통은 버리면 되죠. 그럼 아깝죠? 이상 딸기 슈크림과 자 마지막 밥풍쇼 하고 끝내주세요. 밥풍쇼 해주세요. 팝쇼 기다려보시면 랩을 한번 보여드리고 자, 잘 안 되네요. 너무 자신감이. 한 번만요. 한 번만 더. 이걸로 ASMR 되게 드세요. 이상으로 끝마쳤습니다. 마지막으로 구독과 좋아요. 부탁드립니다. 안녕.